ฮักแพงสุดยอดหลาย สมควรที่จะเอาเป็นแบบอย่าง จัดงานไลฟ์สดมินิคอนเสิร์ต เพื่อท้อนโฮมเงินไปให้กับน้องแซมผู้ที่จากไป กราบทักทายสบายดี FC ทุกๆท่าน FC ทุกๆคน มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับตัวน้องฮักแพงท่านผู้ชมเนาะ และก็เกี่ยวกับบุคคลที่จากไป ซึ่งเป็นอดีตแดนเซอร์ของวงสาวน้อยลำเพลินโชว์ น้องฮักแพงเป็นตัวหนึ่งที่เป็นตัวตั้งตัวตีที่ขวนขวาย หรือว่าเปิดรับบริจาคตั้งแต่แรกๆ ตอนที่น้องแซมกำลังป่วยอยู่ที่โรงพยาบาล ก่อนจะไปลงลึกแบบสั้น ขอทักทายสบายดีแบบสไตล์ของเจเบาลาว สบายดี FC ของน้องฮักแพง สบายดี FC ของน้องแซม FC สาวน้อยลำเพลินโชว์ ที่สำคัญ FC ของเจเบาลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว ผู้ใดเห็นหัวข้อเห็นคลิปของเจเบาลาว เข้ามาฟังแหน่จักหน่อยหนึ่ง เพื่อเป็นคติเตือนใจ เพื่อเผยแผ่ความดีความงามของศิลปินตัวน้อย คือน้องฮักแพง วรัญญาพรนั่นเอง ท่านผู้ชมเนาะ คือมื้อคืนนี้เจเบาลาวก็ติดธุระ ก็บ่ค่อยได้เบิ่งข้อมูลข่าวสารเกี่ยวกับศิลปินพอปานใดเนาะ ก็ฮู้อยู่ว่าน้องฮักแพงได้ไลฟ์สดพร้อมกับกลุ่มแก๊งมดคันไฟของเพิ่นนั่นแหละ ซึ่งเขาเจ้ามีการไลฟ์สดกันเป็นประจำอยู่แล้วเนาะ บ่ามื้อหนึ่งสองมื้อแล้วก็ไลฟ์สด มื้อหนึ่งสองมื้อแล้วก็ไลฟ์สดเนาะ ตามแต่เหตุการณ์ต่างๆ ถ้าบ่มีเหตุการณ์อิหยัง เขาเจ้าก็ไลฟ์สดในกลุ่มของเขานั่น ได้มาลงมาลัยมาก็เอามาแบ่งมาปันกัน เป็นแบบนี้อยู่ตลอดเวลา เพราะว่าเฮ็ดแบบนี้แล้วมันจะเป็นการฝึกฝนหล่อหลอมของตนเอง ให้ตนเองชินเคยกับเนื้อเพลง ชินเคยกับสถานการณ์ เป็นการฝึกซ้อม มันก็จะดีกว่าตัวเองไปนั่งฝึกซ้อมอยู่หน้าลำโพงผู้เดียวง่อยๆ แล้วบ่ได้ถ่ายคอกถ่ายคลิป แต่อันนี้เป็นการไลฟ์สดเลย แดนซอกแดนเซอร์ก็จะมีเงินมาลงมาลัยมา มื้อพักมื้อผ่อน ก็เข้าใจเนาะ แดนเซอร์นี่เงินค่าจ้างมันจะน้อยกว่าศิลปิน เพราะฉะนั้นแล้ว ไผมาเป็นแดนเซอร์ประจำตัวน้องฮักแพง อยู่ในกลุ่มแก๊งของมดคันไฟ พักเวียกพักงาน พักวง วงบ่มีงาน ก็สามารถมีเงินกินทุกมื้อ โดยการไลฟ์สด และอาศัยมาลัยจากพ่อๆแม่ๆ ผู้ที่เขาอีดูสงสาร ผู้ที่เขาเห็นความสามารถของกลุ่มน้องฮักแพง เขาก็โอนมาลงมาลัยมาให้ เพื่อค้ำจุนยู้หนุน เอาเงินไปซื้อข้าวซื้อน้ำแต่ละมื้อแต่ละเว็น โดยที่บ่ได้แตะต้องเงินค่าจงค่าจ้างอยู่ในวงใหญ่ อันนี้คือความสามารถล้วนๆเนาะ ที่น้องฮักแพงได้พานักเต้น พาแดนเซอร์เหล่านั้น หาอยู่หากิน บ่ต้องไปพึ่งพาอาศัยอยู่ในวงหลาย ท่านผู้ชม มันก็มีเงินเข้ามาหลายช่องทางซั่นตั่ว แล้วค่ำคืนที่ผ่านมานี่ น้องฮักแพงก็สร้างความดีอีกแล้ว ตอนนอนอยู่โรงพยาบาล น้องฮักแพงก็พากันขวนขวายเปิดรับบริจาค เพื่อจะเอาไปช่วยเหลือค่ายุกค่ายา ค่าซื้อข้าวซื้อน้ำของน้องแซม ผู้ที่ป่วย ซึ่งเป็นอดีตแดนเซอร์ของวงสาวน้อยลำเพลินโชว์ แล้วมาค่ำคืนนี้ที่จริงแล้วเขาจะไลฟ์สดใน EP ที่ 8 ของแก๊งกลุ่มของมดคันไฟของเขา แต่ว่าด้วยเหตุว่าค่ำคืนที่ผ่านมานี่เนาะ ก็คือว่ามันแซมจากไปแล้ว ถ้าจะมาเฮ็ดเป็นงานแบบอึกทึกคึกนอง อึกทึกคึกโครม เป็นมาม่วนมาซื่นกัน มันก็เป็นไปบ่ได้ เพราะฉะนั้นน้องฮักแพงเลยลมกันกับหมู่กับพรรคกับพวก ตัดสินใจ ยกเลิกงาน EP 8 ซะก่อน แล้วก็จึงมาเฮ็ดงานไลฟ์สดตัวนี้บ่ ไลฟ์สดเฉพาะกิจ ไลฟ์สดเฉพาะการ เพื่อว่าจะเอาเงินมาลัยดังกล่าวที่พ่อๆแม่ๆโอนมาให้นั่น ไปทำบุญต่อ ไปเอาไปลงใส่กับงานฌาปนกิจของน้องแซม อดีตแดนเซอร์นั่นเอง เฮ็ดแบบนี้นี่คือมันได้ใจพ่อฮักแม่ฮัก ได้ใจ FC ไปเต็มๆเนาะ ที่ผ่านมานี่น้องฮักแพงกับกลุ่มเขาเจ้าไลฟ์สด 2 มื้อกว่าจะฮอดหมื่น กว่าเงินมาลัยจะแตกหมื่นคะแนน แต่ว่าครั้งนี้ไลฟ์เพียงแต่คืนเดียว เงินทะลุไป 18,150 คะแนน นั่นหมายความว่าจั่งใด คือเจ้าสร้างความดี เจ้าเฮ็ดความดี สังคมก็ย่อมที่จะสนับสนุนเจ้าหลายกว่าเดิม เพราะฉะนั้นแล้วเขาสนับสนุนให้เจ้าเอาเงินตัวนี้นำไปเฮ็ดงานฌาปนกิจ ไปมอบให้พ่อให้แม่ของน้องแซม แล้วแต่เขาจะเอาไปจัดการกันเอง อันนี้คือความดี ความชอบธรรมของน้องฮักแพงนั่นเอง เดี๋ยวข้อยจะไปอ่านสู่ฟังเด้อท่านผู้ชม หลังจากที่ไลฟ์สดจบลง น้องแพงออกมาเคลื่อนไหวว่าคือแนวใด เดี๋ยวพวกเจ้าไปฟังนำกันเลย ฮักแพงก็ออกมาเคลื่อนไหว 5 ชั่วโมงก่อนหน้านี้ หลังจากที่ไลฟ์สดจบไปเนาะ ขอบคุณมาลัย ไลฟ์มื้อคืนนะคะ 18,150 คะแนน ขอบคุณพ่อๆ แม่ๆ ที่ร่วมทำบุญให้กับพี่แซมนะคะ ส่งพี่ให้สู่สุคติ ขอบคุณทุกกำลังใจที่มอบให้หนูเสมอมา ตั้งแต่วันแรกที่เข้าวงการ พ่อๆ แม่ๆ จะคอยสนับสนุนแบบนี้ตลอดมา ขอบคุณทุกความฮักความแพง ความเมตตาเอ็นดูเด็กน้อยคนนี้เด้อจ้า ขอให้พ่อๆ แม่ๆ ของหนูร่ำรวยตลอดไป มีสุขภาพร่างกายแข็งแรง บ่เจ็บบ่ป่วยบ่ไข้ ขอให้อยู่ข้างๆ ลูกตลอดไป ท่านผู้ชมเนาะ หลังจากนั้นก็ลงด้วยรูปนี้ ท่านผู้ชมเอ้ยเนาะ ถือว่าสุดยอดหลาย ถือว่าเป็นตัวตั้งตัวตี ถ้าหากว่าอนาคตเกิดใหม่ใหญ่ขึ้นมาแบบมีคุณภาพ โอกาสที่จะได้เป็นทีมงานผู้บริหารระดับสูงของวงการหมอลำมันก็มีสูง เพราะว่าบอสโจลาวมีตา ลาวบ่ได้ตาบอด ลาวมีตา ไผเคลื่อนไหวคือแนวใด ลาวเบิ่งเป็นหมด น้องฮักแพงนี่ก็เป็นผู้หนึ่งที่ว่าอยู่ในสายตาของลาว ลาวพยายามเบิ่งอยู่ไกลๆ สาเหตุเนาะ บางคนบอกว่าคันหัวหน้าบ่มาจู้จี้จุกจิก หัวหน้าบ่มาใกล้ชิด นั่นหมายความว่าหัวหน้าบ่ฮักบ่แพงเจ้า คิดผิด ถ้าผู้ใดคิดแบบนั้นคิดผิด อย่าลืมว่าถ้ากรณีว่าหัวหน้าบ่มาจู้จี้จุกจิก บ่มาดูแลอย่างใกล้ชิด นั่นหมายความว่าจั่งใด นั่นหมายความว่าเจ้าเอาตัวรอดได้แล้ว หัวหน้าบ่จำเป็นต้องมายืนเคียงข้างเจ้า บ่จำเป็นต้องมาพยุงเจ้า มันก็ส่ำกับพ่อแม่หั้นแหละ ถ้าพ่อแม่มีลูกสี่ห้าคน ถ้าลูกคนใดที่พ่อแม่เอาใจใส่ที่สุด ซื้อข้าวซื้อน้ำมาเยี่ยมมาหา นั่นหมายความว่าจั่งใด นั่นหมายความว่าพ่อแม่เป็นห่วงคนนี้ที่สุด เพราะคนนี้ยังบ่ทันแข็งแรงเทื่อ ยังบ่ทันยืนด้วยลำแข้งลำขาตนเองได้ พ่อแม่ก็เลยมาดูแลใกล้ชิดหลายกว่าลูกผู้อื่น ลูกผู้อื่นนี่เขามีเฮือนมีซานมีรถ ยืนด้วยลำแข้งลำขาของตนเองได้แล้ว พ่อแม่หมดห่วงแล้ว พ่อแม่ก็เลยบ่ค่อยเทคค่อยแคร์พอปานใด มาเทคมาแคร์บุคคลที่เขายืนบ่ได้ เขาไปบ่เป็น บอสโจก็เช่นเดียวกัน มีลูกมีเต้าเต็มวงหนึ่งวงสอง บวกกันเป็นร้อยๆ ถ้าคนใดลาวไปเทคแคร์ดูแลเอาใจใส่ ไปให้กำลังใจตลอด นั่นหมายความว่าจั่งใด นั่นหมายความว่าคนนั้นเป็นคนที่อ่อนแอที่สุดอยู่ในวง เป็นคนที่ความสามารถบ่หลาย เป็นคนที่บอสโจต้องไปบอกไปสอนด้วยตัวของบอสโจเอง เพื่ออยากให้บุคคลนั้นเข้มแข็ง สำหรับตัวน้องฮักแพงดนๆ จึงมาวงเทื่อหนึ่งก็ได้มาเฮ็ดคลิปนำกัน เหลือนั้นแล้วก็มิดเงียบไป เพราะน้องฮักแพงเป็นคนที่เข้มแข็ง เป็นคนที่มีความสามารถ เป็นคนที่ยืนด้วยลำแข้งลำขาตนเองได้แล้ว บอสโจบ่จำเป็นต้องมาเอาใจใส่ดูแล สั่งสอนคือแต่กี้แล้ว ฟันธงความคิดของข้อยมันน่าจะเป็นแบบนั้นอีหลี ท่านผู้ชมเนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี